హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరు? మీరు బాగున్నారా? నేను కూడా బాగానే ఉన్నానండి. చాలా రోజుల నుంచి వీడియోస్ చేయలేదు కదా, చాలా రోజులు అవుతుంది కదా వీడియోస్ చేసి. మేము ఇల్లు మారామన్నమాట. అదే హనుమంతవాక సైడ్ ఉండేవారమని చెప్పాను కదా, ఇప్పుడు ద్వారకానగర్ సైడ్ వచ్చేసామన్నమాట. అందువల్ల ఇల్లు మారడం వల్ల చాలా బిజీ అయిపోయి ఇంకా వీడియోస్ చేయడానికి అంత టైం దొరకలేదు. మొత్తం అంతా ఇప్పుడు పని అంతా అయిపోయింది. ఓకే, ఇప్పుడు ఫ్రీ అయ్యాను. అందుకోసం అనేసి ఇప్పుడు మళ్ళీ స్టార్ట్ చేశాను అన్నమాట వీడియోస్ చేయడం. అది మాత్రమే కాదు, అక్కడి నుంచి వచ్చేసిన తర్వాత చాలా సంవత్సరాలు అక్కడ ఉన్నామన్నమాట. అక్కడి నుంచి వచ్చేసిన తర్వాత వాళ్ళందరినీ మిస్ అవుతున్నట్టు, మళ్ళీ ఆ ప్లేసు, ఆ ఇల్లు, అక్కడున్న మనుషులు, మెయిన్ అక్కడున్న ఫ్రెండ్స్ వాళ్ళందరినీ మిస్ అవుతున్న ఫీలింగ్లో మనసంతా ఏదో ఒకలాగా డిస్టర్బెన్స్గా ఉండేది. నాకైతే ఏడుపు వచ్చేది. అలా అయిపోయిందనమాట. ఇంకా ఇప్పుడు మైండ్ మొత్తం ఫ్రీ అయ్యింది, చాలా ఫ్రీ అయ్యాను. ఫస్ట్ వారం రోజులే అయ్యింది వచ్చి. ఈ వారం రోజుల్లో ఇల్లు కూడా మొత్తం సర్దేసుకున్నాను. ఇంకా అక్కడ విషయాలు కూడా అలా కొంచెం కొంచెం మా పిల్లలు బిజీలో పడి ఇంకా కొంచెం కొంచెం అలా మర్చిపోతూ ఉన్నాను అనమాట. కొంచెం ఇక్కడ కూడా కొంచెం అలవాటు అవుతూ ఉన్నది. ఇంకా ఫస్ట్ స్టార్టింగ్లో అయితే చాలా చాలా బాధగా ఏడుపు వచ్చేది. ఇంకా అస్తమానం అక్కడ విషయాలు అలా గుర్తొచ్చేవి అనమాట. వీడియోస్ తీయడానికి టైము దొరకలేదు, ఇంకా మనసు కూడా రాలేదనమాట. మనసు కూడా ఏం బాగాలేదు, అందువల్ల వీడియోస్ తీయలేదు. ఓకేనా, ఈరోజు నేను మీతో ఏం షేర్ చేయబోతున్నానంటే, అందరికీ చాలా కామన్, పిల్లలు ఉన్న వాళ్ళకి కఫం చాలా కామనే. మ్యాక్సిమం పేరెంట్స్ ఈ ప్రాబ్లమ్ని ఫేస్ చేస్తూనే ఉంటారు సంవత్సరాలుగా. నేను ఒక మంచి టిప్ చెప్పబోతున్నాను దానికోసం. ఏంటి అంటే, మా పాపకు కూడా ఫస్ట్ 1 ఇయర్ వరకు, మా పెద్ద పాపకి ఐఫకి ఫస్ట్ 1 ఇయర్ వరకు, పుట్టిన తర్వాత 1 ఇయర్ వరకు అసలు జలుబు కానీ, జ్వరం కానీ, దగ్గు కానీ, మోషన్స్ కానీ ఇలాంటివి ఏం రాలేదు. 1 ఇయర్ ఫస్ట్ బర్త్డే అయిపోయిన తర్వాత 2018 మేలో ఫస్ట్ బర్త్డే అయిపోయింది. ఫస్ట్ బర్త్డే అయిపోయిన తర్వాత నెక్స్ట్ వీక్ జలుబు చేసింది అన్నమాట. అలా జలుబు చేసినప్పుడు 2-3 రోజులు జలుబు తగ్గిపోయిన తర్వాత ఇంకా కఫం పట్టిస్తుంది బాగా. కఫం పట్టిస్తున్నప్పుడు డాక్టర్ దగ్గర తీసుకెళ్ళాము, పీడియాట్రిషియన్ దగ్గర తీసుకెళ్ళాము. కఫానికి టానిక్ ఇచ్చాము. అలా 2 రోజులు కొంచెం బాగానే ఉంది. మళ్ళీ కఫం వచ్చేసింది. మళ్ళీ ఆ తర్వాత మళ్ళీ డాక్టర్ దగ్గర తీసుకెళ్ళాము. అలా 3 సార్లు డాక్టర్ దగ్గరికి తీసుకెళ్ళాము. ఇప్పుడు 3 సార్లు టానిక్ రాశారు కఫం పోవడానికి. వాడేమో మళ్ళీ ఒక 4 రోజుల తర్వాత మళ్ళీ వచ్చేసేది. ఒకేసారి 2 అరటిపండ్లు ఒకేసారి తినేసిన, అరటిపండు మొత్తం తినేసిన, ఇంకా షుగరీ ఫుడ్స్ ఏవి తిన్నా ఇంకా వెంటనే కఫము ఏమంటారు మళ్ళీ కఫం చేరిపోయేది అనమాట. అస్సలు తగ్గలేదు. ఇంకా లాభం లేదు అని చెప్పేసి నాకు మామూలుగా ఒక టిప్ తెలుసు. ఏంటంటే, తులసి జ్యూస్న హనీ కలిపిస్తే పోతుందని చెప్పేసి. అప్పుడు మా అత్తయ్య గారు చెప్పారనమాట. అంటే అక్కడ వాళ్ళకి కేరళలో ఆయుర్వేదిక్ది ఒక కషాయం దొరుకుతుంది. అది కృష్ణ తులసి కషాయము కఫానికి దొరుకుతుంది అనమాట. ఆ కషాయం ఏమొచ్చి, కానీ మనకి ఇక్కడ దొరకదు కదా ఆ కషాయం. అప్పుడు మా అత్తయ్య గారు ఇలా చేయమన్నారు. ఏంటంటే, కృష్ణ తులసి ఉంటుంది కదా, ఆ లీఫ్ తెచ్చి దాన్ని జ్యూస్ చేసి, ఆ జ్యూస్లో ఏమొచ్చి తేనె కలిపేసి ఇవ్వమన్నారు అనమాట. అంటే మా దగ్గర మామూలు తేనె దొరికింది. అంటే కొనిన తేనె కాదు, ప్రాసెస్డ్ తేనె కాదు, రా హనీ దొరికింది. అది కూడా ఉంది అప్పుడు ఆ టైంకి. అప్పుడు నేను కృష్ణ తులసి మా అపార్ట్మెంట్ కిందనే ఉండేవి మొక్కలు. ఆ ఆకులు తీసుకొని వచ్చి నేను జ్యూస్ తీసేసి, అంటే అలా వారం రోజులు ఇవ్వాలన్నారు. వారం రోజులు. అండ్ నేను ఎంత ఇచ్చేదాన్ని అంటే, రోజుకి ఒకసారి ఎంటీ స్టమక్, మార్నింగ్ లెగిసిన వెంటనే ఇంకా పాలు ఏమి ఇవ్వకుండా ఫస్ట్ ఈ తులసి జ్యూస్ ఇచ్చేయాలి. ఇంత పిడికిడు అనమాట. మనకి పిడికిడితో ఎన్ని ఆకులు సరిపోతాయో అన్ని ఆకులు తెంపుకొచ్చేసి జ్యూస్లా చేసి, అందులో హనీ కొంచెం కలిపేసి, కొంచెం ఎక్కువ హనీ యాడ్ చేయండి, కొంచెము తీయగా ఉంటే తాగుతారు కదా, అలా చేసేసి ఇచ్చేసేదాన్ని. అప్పుడు జస్ట్ నేను ఒక వారం రోజులు ఇచ్చానంటే, 1 నుండి 5 రోజులు ఇచ్చాను అంతే. యాక్చువల్గా వారం రోజులు ఇవ్వమన్నారు, నేను 5 రోజులు ఇచ్చాను ఫుల్గా ప్రతిరోజున. అయితే కొంచెం స్వీట్గా ఉంది కదా, ఫస్ట్ రోజు ఫుల్గా మొత్తం తాగేసింది. నెక్స్ట్ డే నుంచి తాగలేదు, కానీ బలవంతంగా ఎరవకలాగా నేను ఇచ్చేసాను అనమాట. ఇంకా అలా 5 రోజులు అయిపోయిన తర్వాత ఇంకా అప్పటి నుంచి కఫం పోయింది. మళ్ళీ మొన్నటి వరకు అసలు రాలేదు. ఎప్పుడు 2018 మే నుంచి, అంటే మే 2nd వీక్ తర్వాత కదా కఫం రావడం, అదంతా జూన్ కల్లా కఫం తగ్గిపోయింది. మళ్ళీ మొన్న అక్టోబర్లో నేను అదే ఫీవర్ వచ్చింది అని చెప్పాను కదా అందరికీ. ఆ టైంలో జలుబు చేసింది. మళ్ళీ ఆ జలుబు చేసిన తర్వాత కఫం వచ్చిందనమాట. అంటే అక్టోబర్ 2nd వీక్లో అలాగా కఫం వచ్చింది. మళ్ళీ ఇప్పుడు 2018 నుంచి, అంటే 2018 జూన్ నుంచి ఇప్పుడు మొన్న అక్టోబర్ వరకు కఫం అస్సలు మధ్యలో ఏం రాలేదు. కఫము నిజంగానే మధ్యలో చాలాసార్లు ఐస్ క్రీమ్లు, చాక్లెట్లు, షుగరీ ఫుడ్స్, కఫం కాజింగ్ ఫుడ్స్ చాలా తినింది. అయినా సరే కఫం అస్సలు రాలేదు. ఆ ప్రాబ్లమే లేదు. తప్పకుండా కఫం అనేది పోతుంది. మళ్ళీ సంవత్సరం వరకు కూడా కాస్తుంది. అంటే సంవత్సరం 4 నెలల వరకు కాసింది మా పిల్లకి. ఆ ఇల్లు వెకేట్ చేసే ముందు ఇచ్చాను. కఫం మళ్ళీ వచ్చింది కదా, ఇచ్చాను అనమాట. ఇప్పుడు మళ్ళీ కఫం పోయింది.
ఆ జ్యూస్ ఇవ్వడం ఈ వీడియో కూడా తీసుకున్నాను అప్పుడు అక్కడ ఉన్నప్పుడే. ఆ వీడియో మీకు ఇప్పుడు షేర్ చేస్తాను, చూడండి. ఇంకా అప్పటి నుంచి నేను ఇంట్లోనే, లాస్ట్ ఇయర్ నుంచి ఇంట్లోనే ఇంకా బాల్కనీలోని కుండీల్లో 2-3 మొక్కల్ని పెంచేదాన్ని, తులసి మొక్కల్ని, కృష్ణ తులసిని. ఈ కృష్ణ తులసి ఆకులు ఇలాగ డార్క్ కలర్లో ఉంటాయి, ఇలాగా కొంచెం బ్లూ, అంటే బ్లాక్ కాదు, కొంచెం బ్లూ కలర్లో ఉంటాయి. కాడ కూడా బ్లూ కలర్లోనే ఉంటుంది, డార్క్ కలర్లో. అదే లక్ష్మీ తులసి అనుకుంటుంది మామూలుగా అలాగా గ్రీన్ కలర్లో ఉంటుంది. కృష్ణ తులసి ఇస్తేనే కఫం బాగా ఎక్కువ రోజులు రాకుండా ఉంటుంది, మళ్ళీ తిరిగి తొందరగా తగ్గుతుందనమాట. రిజల్ట్ బాగుంటుంది. ఒకవేళ కృష్ణ తులసి దొరకలేని వాళ్ళు మరి ఏం చేస్తారు, మామూలు తులసినే ఇవ్వండి, సరేనా. ఇప్పుడు నేను ఈ ఆకుల్ని తెంపేసి మనం ఏం చేయాలంటే నీళ్ళల్లో నానబెట్టేసి ఉంచేయాలి ఒక 5 నిమిషాల పాటు, మరీ ఎక్కువసేపు కాదు, 5 నిమిషాల పాటు. ఎందుకంటే ఆకుల మీద ఉన్న దుమ్ము ధూళి అది మొత్తం వదిలేయడానికి ఈజీగా వదిలేస్తుంది అనమాట. ఇలా 5 నిమిషాలు నీటిలో నానబెట్టేసిన తర్వాత శుభ్రంగా ట్యాప్ వాటర్ కింద కడిగేయాలి. ఇలా కడిగేసిన తర్వాత మనం రోజుకి ఒక పిడికడు తీసుకోవాలి. మనం పిడికలు బిగిస్తే ఎన్ని ఆకులు పడతాయో అన్ని ఆకులు తీసుకోవాలి. ఆ ఆకులు మొత్తం వాళ్ళ కడుపులోకి వెళ్ళాలి. పిడికడు ఆకులు ఒక రోజుకి కడుపులోకి వెళ్ళాలి వాళ్ళకి. నేను వడకట్టలేదు, చూసారా, మిక్సీ పట్టేసాను. నేను కొంచెం ఎక్కువ నీళ్ళు వేస్తాను, అందువల్ల ఇంకా కొంచెం ఇంకా పెద్ద పెద్ద ముక్కలు ఉండిపోయి ఆకులు. కొంచెం నీరు తక్కువ వేసి మీరు పేస్ట్ లాగా చేసేస్తే ముక్కలు చిన్నగా ఫైన్ పేస్ట్ లాగా అయిపోతుంది కదా, అదైతే ఇంకా ఇవ్వడానికి ఈజీగా ఉంటుంది. అందులో హనీ మిక్స్ చేసేసాను. మీకు కావాల్సినంత హనీ మిక్స్ చేసుకుని స్వీట్నెస్కి తగ్గట్టు అప్పుడు వీళ్ళకి ఇచ్చేయండి. మీ పిల్లలు ఏ విధంగా తాగుతారో ఆ విధంగా మీరు మాట్లాడి ఇవ్వాలన్నమాట. ఇంకా ఇందులో గుర్తుపెట్టుకోవాల్సిన విషయాలు ఏంటంటే, ముఖ్యమైన విషయాలు, వారం రోజులు ఇవ్వాలి, అలాగే పిడికిడి ఆకులు ఇవ్వాలి. ఒక రోజుకి పిడికిడి ఆకులు వాళ్ళ కడుపులోకి వెళ్ళాలి. అది కూడా ఎంటీ స్టమక్తో ఇవ్వాలి. అది కూడా ఆకులు చాలామంది రసం తీసిస్తారు, రసం కాకుండా ఆకుల్ని వడకట్టకూడదు. ఆకులు మొత్తం పేస్ట్ లాగైనా ఇవ్వచ్చు, జ్యూస్ లాగైనా ఇవ్వచ్చు, మీకు నచ్చిన విధంగా.